เกิดเป็นคนอีสาน ยากจน แต่เสือกอยากเที่ยวรอบโลก สมน้ำหน้า อยู่บ้านเฮ็ดนา หรือใช้แรงงานแถวปลวกแดง คงบ่เป็นแบบนี้ ไอ้ภาระสังคม ผมเห็นบทความนี้อยู่ในเฟซบุ๊ก ในฐานะที่ผมเป็นคนอีสาน ผมอยากจะบอกว่าคนภาคไหนก็มีสิทธิ์ที่จะฝันได้ครับ แล้วควรที่จะฝันให้ใหญ่ที่สุดเท่าที่ชีวิตของคนคนหนึ่งเกิดมาจะฝันได้ด้วย แล้วคนที่โพสต์เนี่ยสงสัยด้วยว่าเจ้าน่าจะบ่แม่นชาวนา เพราะว่าเจ้าคงบ่รู้ว่าการเฮ็ดนานี่มันเมื่อยแท้เด้ เขากำลังบอกว่าอย่าฝันใหญ่ ให้ยอมแพ้ต่อโชคชะตาซะ ไปเฮ็ดงานที่คนทั่วๆ ไปเขาเฮ็ดกัน แล้วสุดท้ายคนจะตายนะ นอนอยู่เฮือนซื่อๆ มันก็ตายได้ครับ ไปเฮ็ดนาก็ตาย ไปเฮ็ดงานอยู่แถวปลวกแดงก็ตายได้ครับ แล้วน้องคนที่ตายเนี่ยก็บ่ได้เป็นภาระสังคมด้วย ทุกคนยินดีเต็มใจที่จะซ่อยครับ บ่ได้มีไผไปขอเงินไอ้คนที่โพสต์เนี่ย บอกว่าส่งเงินมาซ่อยส่งร่างน้องกลับประเทศไทยแหน่เด้อ บ่มีครับ ผมเชื่อเลยว่าบ่มี เพราะงั้นน้องบ่ได้เป็นภาระสังคม แต่เจ้านั่นล่ะคิดว่าน้องเป็นภาระเอง ผมเดานะ ไอ้คนที่โพสต์เนี่ยต้องบ่เคยเจอความลำบากจริงๆ ในชีวิตแน่ๆ เลย เจ้าคงบ่เข้าใจว่าการที่บ่มีจะกินเนี่ยมันเป็นจั่งใด เจ้าต้องเป็นคนขี้แพ้ในชีวิต แล้วก็ต้องเป็นคนที่มีปมในจิตใจต่อคนอีสานอย่างร้ายแรงเลย มีไผอ่านข้อความนี้แล้วยิ้มมีความสุขมีบ่ บ่มีครับ ข้อความแบบนี้มันบ่ได้เฮ็ดให้ไผมีความสุขเลย ภาคอีสานมันแห้งแล้ง เขาเกิดมาผ่านความทุกข์ยาก เจอความกดดันหลาย หั้นในอดีตเคยมีคนอีสานที่เฮ็ดให้เจ้ามีความทุกข์ใจ ข้อยก็ขอโทษอีหลี แต่ว่าคนอีสาน ข้อยเชื่อว่า 90 เปอร์เซ็นต์แล้วไปเป็นคนดี ซุมื้อนี้เด็กรุ่นใหม่เขาก็มีการศึกษา เขาก็เก่งขึ้นหลายพร้อม อยากให้ยอมรับแล้วก็เปิดใจ จากใจของเด็กน้อยอีสานคนรุ่นใหม่ครับ ขอบคุณครับ